오늘 별일이야. 방송 출연까지도 가고. 이거 완전히 야, 이건 바로 걸리구나. 걸었나? 바로 걸리풀이. 왜안 받아? 이거 다 걸리니까 받았어. 저 배에서 저 죽었던데. 아, 얘는 풀리도 걸리고 이렇게 하는데. 얘는 조심이 너무 많아. 오케이, 그럼 살았다. 아우, 지렁이 좀 붙어있네. 지렁이, 좀 떨어졌네. 밑에 떨어져, 위에 거는 좀 살아있네. 한 마리 해가. 그럼 방송 쓸만한 거야. 한 마리 잡아야 되겠네. 아까 잡았는데, 떼는 거를 이렇게 아까 잡았는데, 하나 잡았다고. 근데, 그런 방송이 뭐, 방송이 아니다. 개인. 사실 저거 뭐, 조른 건 뭐인가? 잡은 조른 좀 뿐인가? 그래요. 광고 발전력이야. 그거는 시민사회단체가 우주가 100% 하는 거야. 아까만 동네 구의원이나 이런 분들이 같이 하는 거지. 저희는 저원이 민가령 이거 프로그램 잘 제작하는 거요? 네. 우와, 또 훌륭하네. 이거 지금 뭐 이래. 그럼 나 관광 동영상에 나왔단 말이야, 지금. 아니 이분이 그래도 좀 이렇게 능력이 있어가지고 지원을 했는데 그 당선돼가지고 지원받아 하는 촬영이야. 우리는 야 이건 대대소서 이거 나오면 니는 뜬다. 문제가 있어요. 문제가 있어요. 뜬다 니는. 야 니가 이 나이 늙어가 간판 사람 저걸 정글해가 내가 간판을 위해서 할망구 했다 그랬어. 간판을 위해서 할망구 했다 그래.
찍었어요? 저요. 잡는 걸. 다안 꼭 안 잡으셔도 됩니다. 저 원래 그냥 바다 찍으러 온 거여가지고. 이거 다 걸린다, 지금. 아, 네, 괜찮습니다. 편하게 하시기. 밥을 이거 되겠다. 둘다 걸릴 뻔해. 아이고. 한 마리 끝내자. 자, 프리, 프리한 그만. 프리한 맞아요. 안에 일부러 뭔지 하나도 없어. 그거 싹 하나씩. 이 아저씨니까 지금은 강포 바다 앞에 와가지고 낚시하는 분 따라와가 물어보고 콜하자. 아니 제가 우연찮게 뭐 일하는 것 때문에 전화드렸는데 지금 내가 어제 가는데 시간이 하시려고 배로 가지고 가는데 바로 차 물고 또 내리는데 바다 앞이야. 구름도 멋있고 바람도 없고 그 낚시한번 떴는데 비행기보다는 좀 그거 이제 엄지 손가락 맞은 게 바로 잡혀가지고 그러고는 하나도 안 돼.